স্যার, তুমার কিতা অইছে? ধুর বেটা, দেখরে না নি তুই কিতা অইছে? এক মাস থাকি একটা মানুষ আইন না, তোর স্যালারি দিতাম কান থাকি, মাস ফুরিয়া আরছে। ইবায় আমার পড়ার খরচও বাড়ার না। মন মন জজ অইতাম বেটা, এখন পড়তে না পারলে জজ কিলা অইমু? তে আমার লগে ফেত ফেত করো কি? আমার কিতা দোষ? তোর দোষ না তে কার দোষ? তোরে রাখছি মান থাকি বেটা একটা মানুষ আইন না। অলক্ষী বগা খেগু। কুনু আইডিয়া এখান তো দেস না, আইডিয়া এখান দিছত নি আইজ দিন পর্যন্ত? স্যার, আইডিয়া তো আছে, অইলে দেই না। তুমার নু লেভেল বেশ, তুমি হকলতাত অ্যাটিটিউড দেখাও। আইছিল এখান মুখে দিয়া। ওই হেতুকু পয়সা আছিল পকেটো, অতার লাগি লেভেল দেখাইছি। এখন পকেটো পয়সা নাই, লেভেলও নাই। কিতা আইডিয়া ক অখান? আইডিয়া তো বউত বাম্পার আছে স্যার, অইলে মেহনত করা লাগবো, কষ্ট অইবো। তুই আইডিয়া কিতা অখান ক, যুদি আইডিয়া বালা অয়, তে যা মেহনত করা লাগে করমু, অসুবিধা কিতা? তে হুনো স্যার, তুমি উকিল অইছো করি হকলে জানে না, আর হকলরে জানাইতে গেলে জানাইয়া দেবা লাগবো, আর জানাইয়া দিতে গেলে তুমি সাইকেল এখান লও আর আমি মাইক লইয়া খরে বইয়া আমি যেতা যেতা কওয়া লাগে সব কইমু, তুমি খালি বগলি মারতে থাকবায়। তোর আইডিয়া তো ঠিক আছে, অইলে কিতা জানাইয়া দিবে? যাও, তুমি খালি আমার লগে চলো, আমি কিতা জানাইয়া দেবা লাগে আমি দিমু। আও চলো। চল, চল। हे भगवान, तेरी लीला अपरंपार है। গুলামর ফুয়াইন, মাউগর ফুটকির খবর ছাড়ো না। আর একে তো চান্স আইছে। আদাত আদাত ঠেলি ঠেলি হারছে দুই আত ঠেলিয়া। নিজে তো বড় মুখ করি মাততে পারি না। গিয়া মাতিয়া কিতা করতাম, মালিক থলাইয়া রুন দিবা। তেবো কিবা নিজে গিয়া একলা লড়াই লাগাই দিলাম অনে। গিয়া কিতা করতাম, যুদি কুনু অঘটন অয়, কে চালাইতো থাকে? গাঁওত আছইন নি বালা উকিল এগু? দে, দে, জানাইয়া দে। জুনাব সাইবান, জুনাব সাইবান, সবে কান খুলিয়া হুনিলাও, আমরার গাঁওত নয়া উকিল একজন আইয়া নাজিল অইছইন, আর আমি অউ উকিলর চেলা কইয়ার। তুমিতাইন বউত দিন থাকি মাইরডাঙ্গা কররায় না, মনো করছো গাঁওত উকিল নাই। এখন আর তুমাতান হি টেনশন নাই, গাঁওত উকিল আইছইন, এগুর জাগাত দুগু মারিও, হাফ মার্ডারর জাগাত ফুল মার্ডার করিও, ফুল মার্ডারর জাগাত ফ্যামিলি মারিও। আর বর্তমানে যেন আইল ঠেলাঠেলি লইয়া যেতা দরবার চলের, ইতা দরবার নায় তো কুদালর নাদি বাড়াবাড়ি করিয়া বাদে স্যারর গেছে আইও, ফ্রি কেস খেলাইয়া দিবা। ফ্রি তোর বাপে খেলাইয়া দিবো নি কেস? ক কেস জিতার বাদে পয়সা দেওয়া লাগবো। ও কেস জিতার বাদে পয়সা দেওয়া লাগবো। চলো, চলো। এখন কিলা আইন না দেখো। ওই, ও বারো যাও, বারো যাও। কিতা অইছে? কানো যাইতা? অগুন নেও, অগুন করো নেও, অগুন করো নেও। কানো যাইতা? অগুন করো নেও। কানো যাইতা কইয়া যাও। কানো যাইয়ার নি? ও এখন গিয়া আলিত উবাস উবাস এত বেলায় আমার দুইয়াত মাটি বার করমু। ইয়াল্লা, না, না, বাদ দেও রে ভাই, কেমনে দেখে মারি দেও না, বাদ দেও না। মাতিস না, আমি তো চাইয়ার মাইর ডাঙ্গা অইতো, এখন গাঁওত ফ্রি উকিল আছইন, একদম ফ্রি কেস খেলাইবা। আচ্ছা রে, বাদ দেও, মোর কথাটা হর, তুই মাতিস না, আমার মাটি বার অইবো এখন। ওই, তুমরা কানো রে, তুমরা বাপ কুদাল লইয়া বন্দো গেছইন গিয়া, খেগুর খেতো সেতাই আইলু কাটিয়া আইছে, এবার এইগুনটি বাইরে মারি দিতা। তুমরা মাগর দ্বার থাকি বারো রে, বারো যাও না রে। হ্যাঁ, কিতা কও মাই? কুনবায় গেছইন? ও বায় গেছইন, দৌড়িয়া যাও তুমরা। বাবা! ও বাবা, উবা, আমি একলা যাইও না। না, না, তুমিতাইন আমার রাখতো না, তুমিতাইন মাউগর লগে হুতনো থাকো। বাবা, একলা যতখান পারি গিয়া করমু। যাও বাবা, বুঝো না কিতা লাগি? ইতা হকল সময় মাথা গরম করি না, কিন্তু ঠান্ডা করা লাগে। না, না, গুলামর ফুয়া, এগুনতে তোর দাদা ডাক্তার দিকে সাথে যাইতরা। আইজ এক সাইড করমু। বহুত বরদাস্ত করছি, আর বরদাস্ত করা যাইতো না। দেখো চাইন হুরুতা এগুন আউলা অবায় থাকি হবায় খালি ঘুরিতরা। আমার লগে তুরা মাটি অগুন টানার সাথ দিতাতে মনরে বুঝাইতে পারলাম না, না দিতরা। এগুন তোর লইয়া এক বিপদি। বাবা! ও বাবা! কিতা রে বেমরাজ, কিতা লাগি? ও হবাড়ির বসন্ত চাচায় আইল কাটিয়া ডাইরেক্ট দু চুনা কররা। আমরার অবায়দি খালি ঠেলিতরা তাইন। কিতা মাতো? ওই, ওই। চাইন গুলামর বাচ্চা। চলো। ডাক দে। ওই, এখানে রে, হকলটি জলদি আও। ওই, তুই হাছাউ দেখছস নি? ও বাবা, আমি আমার ডাইরেক্ট নিজর চউখে দেখছি। গুলামর বাচ্চা রে, শেষ করি দিতাম। আইজ থাকি আইলো নইব, ওকে। আমার লগে যুদ্ধ করাত। ইতার লগে বেজাল বাড়াইও না। কিতা অইছে? ইতার লগে বেজাল বাড়াইও না, ইতা ডাইরেক্ট খানদানি খবিছ, যেনো যাইন গিয়া খালি মাইনষর লগে মাইর করইন। আমি তো চাইয়ার আমার লগে মাইর করতা, এখন ফ্রি উকিল আছে, একদম কুদালর নাদি বাড়িয়া ইয়ানো হুতাইয়া থইমু। ওই, আমি বুঝতাম খানো, তুই আইডিয়া কর। হউ দে খানো খুটি গেলা, আইল আসলো খানো, ও বাদি আইল আসলো, অন থাকি হে ঠেলি ঠেলি খানো নিছে। না মাটি ফালাইছি, ঘর বানাইতাম, ঘর বানাইতে দিব নি হে। আমার বুকুর উপরে উঠি যার আইল লইয়া গিয়া, তুই হর। হ্যালো। গুলামর ফুয়া, তুই আমারে বুঝানিত লাগিস না। মাউগ লইয়া 24 ঘন্টা ঘরো হুতনো থাকতায় না তুমরা। তাই আইল ইন থাকি ইনো আয় না। হুদা আমারে আকল দিস না তুই। বসন, আরে এক সেট আগে দি মারিস না, নাইলে তোর কল্লা অনো রইবো। সেট মারমু দে কিতা হইবে? মারিস তো। ওই, আমার বাবার উপরে আত তুলিস না, আমারে চিনস নি, ফাড়ি ফালাই দিমু ডাইরেক্ট। গুলামর বাচ্চা খানোর। বাবা, দুমদাম কিলাও ডাইরেক্ট। এই বুড়া যদি লড়ে, আমি আছি। কিতা কইলে রে মুসি বাচ্চা? ও, ইনো this না, this না, বুঝারি নো। আমি বাবারে না করছি, তুমি যাইও না, ইতার লগে মাইরও পারতাম না। এ, দূর বেটা, চিন্তা করিস না, অখন কেস দিয়া আইছি, অখন যাইমু উকিলর গেছে, উকিলে কেস খেলাইবো। ওই মাথা ফাটাইয়া টান দিত। একদম দুয়াই দারু সারার খরচ দিব তারা। আয় উকিলর গেছে গিয়া, আয় গিয়া। ও মাই রে। হ্যালো। তুমি কানো যাইতায়, তুমি ঘরো যাও। তুমি যাওয়া লাগতো না। দেখছত নি তোর বাপর হিম্মত? বুড়া অইলে কিতা অইছে? তার জুয়ান ফুয়ারে খালি আটু গালা দিয়া খালি নাকে মুখে কিলাইছে। না বাবা, আমারে বুড়া বেটায় বাক্কা মারিছে। ও, অইলে আমি যেগুন দিছি একদম দাঁতে মুখে দিছি। ইতা মারিত গেলে মাইর খাইতেও লাগে আর পিটিতেও লাগে। তো বাবা, আতিয়ার তো। খানে, পানি আনছাইন। এই! বাপুয়া, ই বেফানা লাগে কান্তে নাইছো? মাতিতরে নি, আইজ বাপুয়া বসনরে তাসিয়া আইছি, আর আলিত আইয়া তাইন কুদাল লাগাইতা না। ও ভাই, আইজ দেওয়ার মতন দিছি, আর ইয়া কুন্তাইতা না আলি। হ্যাঁ? কিতা মাতো ইতা, বাপুয়া মাইর করি আইছো নি? ও ভাই, ডাইরেক্ট মাথা উতা ফারি আইছি ভাই। ইগে তুই গিয়া কেস দে। দূর বেটি, কেস দিত, কেস আমরা আতর কাত্তাত। তার লাখান কত বসনরে ফিটিয়া সিধা করছি। যা ঘরো যা, তুই ইতা টেনশন করি লাভ নাই, চা ফুটা দে। চা দিয়ার ঠিক আছে, অইলে আল্লাহকে ওয়াস্তে পুলিশ টুলিশ বাড়িত আইলে বাপুয়া গিয়া জেলো হামাইও, আমারে ইতা তারাইও না, আগে কইয়ার। ওই, জানাইয়া তো দিয়া আইলাম, কুনু মানষর লড়াচড়া নাই, কিতা বুঝস, কাম অইবো নি? স্যার, তুমি থুড়া সবর করো না, মানু আইবা তো। ও স্যার, ও দেখো দুইটা বেটা আইরা মাথাত ব্যান্ডেজ বান্ধা। ওই, ওই, মনে হয় কাম অই গেছে। তোরা আগুয়াই আন কি, আগুয়াই আন কি, যা, যা। এ, তোমার তান কিতা অইছে? না রে বাবা, না, তোরা মাটি মিরাশ লইয়া, মানে, ডেঙ্কা অই গেছে। আমরা উকিলর গেছে যাইতাম, উকিল আছইন নি? ওই, ওই, উকিল আছইন তো। ধাক্কা মারি, ধাক্কা মারিও না। আমরা যাইমু আস্তে আস্তে। ই অত বেহাল্লো কিগে মারলো? ইলা মারা মানে তো জানে মারিলে বালা আছিল। পঙ্গু বানাইলছে দেখিয়ার আপনারারে। একদম হালত রাখছে না। কিলা কিতা অইছে কইন চাই? স্যার, আমার অউ সামনে মাঠে কতখান। হউ বাড়ির বসনে বিগত 48 বছর থাকি হেছেতাইয়ার, আমার বাপ সম্পত্তি অইবো। দাদা থাকতো না হেছেতা। নিজেও সবর করি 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 আছি। আর যেমনে সকালে আপনার অ্যানাউন্সমেন্ট হুনছি, হুনিয়া পাখির লাখান গিয়া উড়িয়া পড়ছি, কই বাদে যেতা অয়। আপনে তো আর আছইন, ফ্রি কেস চালাইবা, এর ভিতরে তো আমার মাটি উদ্ধার অই যিবো, আপনার পয়সা দিলাই। কিতা কস বেটা? ওই বাবা। আপনার মাত তো ঠিক আছে, কিন্তু ইনো মাত আর একটা আছে। আচ্ছা। মাত অইলো গিয়া কেস যেটুকু আমি জিতিমু, কেস জিতার বাদে আধা আমারে দিবা, আধা আপনে নিবা। আরে ইতা টেনশন লইও না, 48 বছর থাকি যদি ওয়েট করিয়ার আমি মাটির লাগিয়া, তে ইগুন পাওয়ার বাদে আধা তোমারে দিলাইমু, কিতা যাইবো আর আইবো। তে তো বালা কথা, ঠিক আছে, তে আর যাও, কেস নাম্বারটা কই। Case number AM 0004। ইগু তো বহুত ভয়ঙ্কর কেস দেখিয়ার। আপনে এক মাসর ভিতরে কেস জিতি যিবা। হ্যাঁ? কিতা কইন ইতা? ওই, ওই, ই যে ভয়ঙ্কর ধারা লাগাইছে, তান তান 15-20 বছরর জেল অইবো। আর আমি সুযোগ পাইলে আরো দুই তিনটা ধারা এড করমু। তান তান যেতা সম্পত্তি আছে, আধা আপনার নামে করিয়া দিবা। আর আপনার নামে করিয়া দেওয়া, আধা আপনে আমার নামে করিয়া দিবা। না, না, তুমি টেনশন করো না। কারণ কেসটা ফ্রি খেলাইয়ার তো। আমি বাবারে না এই, বেটা, রাখ। ফুয়ায় কিতা কয়? না, ফুয়ায় আমারে বহুত বুঝাইছে, কর, মাটি কিন্তু দাবি ছাড়ি দিতা। চুপ! কিতা মাতস বেটা ইতা? নিজর হক কিতা লাগি ছাড়ি দিতে? নিজর হকর লাগি জিহাদ করতায়। তুমরা বেটাইন জিহাদ করাত অইয়া তুই কইরে ছাড়ি দিতো তোর বাপে। তোর বাপ বুড়া মানুষ অইয়া লড়াই করতে পারে, তুই কিতা কররে? আমি আছি না নি, আমি ফাওয়াইয়া দিমু। আর তুমরা যুদি ইতা ছাড়ি দেও, তে আমরা চলমু কিলা? আমরা কার লগে জিহাদ করমু? যাও, আমি অউ তুড়া বাদে তার বাড়িত পুলিশ পাঠাইয়ার, আমি নিজে লগে যাইমু। আরে, তুই বও অনো, আমি পুলিশ লইয়া গিয়া আই। দেখি, আল্লার ঘরো হালাইন আমার ইয়রে মারিল তা ক্লায়েন্ট, ইতা অত সুজা না। ওই, কুনুগু আইলে কেস লেখিস, আর পয়সা কড়ির মাত বুলে কেস শেষ অইয়া আছে, বুঝছত নি? ইগুইন্তরে অউ এখন ধরিয়া আনা লাগবো স্যার। ইগুইন্তে কিতা করছইন জানো নি? আমার আসামির মাথা ফাড়িয়া একদম বখলাইলিছে। আপনে ইতা বিলকুল টেনশন লইও না, আমি অউ এখন ধরিয়া আনমু, অইলে তুরা অংশ আমারে দিও রুজি। ও তোর বেটা অংশ দেই না নি তোরে? ওই, দেও তো, আচ্ছা, দিও। ও মাই রে মাই, বাড়িত দেখি পুলিশ। লগে দেখি উকিলও। হ্যালো। বাবা, ও বাবা, ও উঠানো পুলিশ আর উকিল আইছইন, ও দেখো। বাবা, জান বাঁচাইছে বাঘ। No, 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 no. পান্ডা, এ পান্ডা, এইদিকে বারই আস। স্যার, ইলা ডাকিলে বারইতো নায়। মার্ডার কেসর আসামি, তুড়া গরম অইয়া ডাক দিন। ওই, বারই আসবে না, বন্দুক লইয়া আসমু করো। ও মাই মাই, পুলিশ। শেষ, বাপ বিপদি বনি গেছে। কিতা কইতাম ইতারে এখন আমি? সালাম আলাইকুম স্যার। কিতা অইছে স্যার? ওয়ালাইকুম সালাম। তুমার চৌদ্দগুর কপাল অইছে। পান্ডা কই? আর পান্ডার ছেলে মদন কই? বারই আসবার লাগি কও। ইয়া আল্লাহ স্যার, তারা বাপ ফুয়া এক মাস থাকিন বাড়িত নাই। কিতা অইছে? এ ধ্যাৎ, মিথ্যা কথা বলবেন না আমরার সামনে। আমরার সামনে মিথ্যা কথা বলো। স্যার, ঘরো হামাইয়া চেক করলে ফুয়া আর জামাই পাওয়া যাইবো। ঘরো লুকাইয়া থইছে বেটি। চলো, চেক করমু। ধরো স্যার। ওই তুবাও। বাঘ বাবা, ধরি লইলে সারা জিন্দেগি জেল খাটা লাগবো। ওই তুবাই দাও না, জুন জুন গুল্লি মারি দিমু।